ข้อยบอกเจ้าแล้วแม่นบ่ว่าให้ตื่นแต่เช้า ตื่นแต่เช้า ข้อยอุตส่าห์ตื่นแต่ตี 5 นั่งถ่าชั่วโมงหนึ่ง จนว่า 6 โมง ปลุกเจ้าแล้วปลุกเจ้าอีก เจ้ายังบ่ลุกอยู่น่ะ เป็นจั่งใดบาดนี่ หุย ตื่นแต่เช้าเฮ็ดหยัง เอ้า ก็ตื่นแต่เช้ามาลงอันคนละเครื่องพัดนำเขานั่นเด้ ผู้หนึ่งอุตส่าห์ตื่นแต่ตี 5 เนาะ โหลดแอปมาแล้วเด้ โหลดแอปมาแล้ว โหลดมาแล้วนี่ ในโทรศัพท์นี่มีแล้วแอปนี่ แล้วเป็นจั่งใดบาดนี้ กดได้ทันนำเขาบ่ กดหยังทัน มันบ่โอนเข้าในนี่เลยบ่ เจ้าเข้าใจว่ามันโอนเข้าในแอปติ ในแอปน่ะเขาโหลดมาแล้วก็ให้กดลงยืนยันสิทธิ์ เจ้าบ่ได้กดยืนยันสิทธิ์ติ จักแล้ว ไผสิไปฮู้ว่าเขาสิให้ยืนยันสิทธิ์ บ่รู้แล้ว เฉพาะตื่นแต่เช้า นึกว่าเขาโอนให้ใส่แอปเลยแหม ไผสิไปรู้จักบัดนี้นี่ โอ้ย ผู้ใดบอกว่ามันสิโอนเข้าแอปโลด เจ้าบ่ฮู้จักติ โอ้ย บ่ฮู้จักก็บ่ถาม บ่จักถามข้อยเนาะ ข้อยอุตส่าห์ปลุกเจ้าแล้ว เจ้ายังบ่ลุกอยู่ ผู้หนึ่งลงตั้งแต่ 6 โมง 1 นาทีพุ้น ของข้อยได้อยู่เด้อ 2,400 พุ้นเด้อ เขาให้นั่น ของเจ้าได้บ่บาดนี่ บ่ได้ ต้องไปยืนยันตัวตนอีก ต้องไปธนาคารอีก หุย แทนที่สิได้นำหมู่นำพวกก็บ่ได้นำเขา เอามาซื้อไข่ก็ได้เด้นี่ ยังว่าคนละเคิ่ง คนละเคิ่ง เฮ้ย จักแล้ว ไผสิไปฮู้บาดที่นี่ เจ้าล่ะ ไปนำเจ้านั่นล่ะ เอ้า เจ้าฮู้แหม เจ้าคือบ่บอก ข้อยฮู้ ข้อยก็บอกเจ้า โอ้ย ลุก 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 เจ้าก็บ่ลุกเนาะ บุ๋ย แล้วบ่ได้เงินซ้ำน่ะ เฮ้ย แล้วบัดนี้เฮ็ดจั่งใดบัดที่นี่ มันสิได้บ่ ได้ยินว่าเขาสิมีเฟส 2 อยู่เด้เนี่ย เฟส 2 เออ เฮ็ดจั่งใดบัดที่นี่ ก็ถ่าเฟส 2 เท่าละ ถ่าเฟส 2 บ่ สมมุติว่าเฮาได้แอปมาแล้ว เฮาไปจั่งใด ไปยืนยันตัวตนติ ก็สิเฮ็ดคือเก่านั่นล่ะ ไปยืนยันตัวตน อันนี้เป็นคนใหม่แหม เฮ็ดจั่งใด ก็ถ่าเฟส 2 นั่นล่ะ เดี๋ยวเขาก็แจ้งมาดอกติ คิดว่า โอ้ เนาะ เป็นนำเจ้าหั่นล่ะ เอ้า โอ้ย พ่อใหญ่ห่านี่ เมื่อว่าเป็นนำข้อยอีกแล้ว เจ้าฮู้เจ้าบ่บอกข้อยแหม โอ้ย ข้อยก็เข้าใจว่ามันโอนผ่านแอปโลดแหม ก็นอนแล้วแหล้ว ไผสิไปตื่นดึกปานนั้น สิแหกตามาหยังดึกดื่น ถ่าเฟส 2 โลด มันซั่นตั๋ว ถ่าก็ต้องถ่าตั๋วบัดทีนี้ มันเบิดแล้วบ่แม่นติ มันเต็มแล้วสิทธิ์มันน่ะนะ เนาะ เงินมันเบิดแล้วบ่แม่นติ เขาแจกเบิดแล้ว สิทธิ์มันเต็ม สิทธิ์มันเต็ม บ่แม่นเงินเบิด ติ เออ โอ้ เอ้ย ถ่าก็ถ่าบัดนี้ กดซ้ำ นอนเจ้าหั่นล่ะ บ่บอก